친구들, 꼬마 엘리예요. 오늘의 이야기는 세탁기로 목욕할래요입니다. 덕이는 그림 그리기를 아주 좋아하는 꼬마예요. 어젯밤에도 늦게까지 그림을 그리다가 잤대요. 그래서 얼굴 여기저기에 크레파스가 묻어있어요. 아빠가 덕이를 깨우며 말씀하셨어요. 덕이야, 얼른 일어나서 세수해. 유치원 가야지. 조금만요. 5분만 더 잘게요. 안 돼. 얼른 가서 씻고 와. 얼굴에 크레파스가 잔뜩 묻었네. 덕이는 할 수 없이 화장실에 갔어요. 세수를 하기가 너무 귀찮아서 대충 물로만 씻었어요. 그런데 아빠가 그 모습을 보고 화를 내셨어요. 비누칠해서 깨끗하게 세수해야지. 지금 뭐 하는 거야? 아빠, 제가 거울을 봤는데요. 세수를 조금 하나 많이 하나 똑같이 잘생겼더라고요. 그래서 저는 세수 안 해도 돼요. 아빠는 고개를 절레절레 흔들더니 직접 세수를 시켜주셨어요. 덕이만큼 씻기 싫어하는 꼬마는 없을 거예요. 그날 저녁 아빠가 빨래를 개고 계셨어요. 아이고, 빨래 아주 깨끗하게 잘 됐네. 아빠, 뭐 하세요? 빨래 개고 있지. 세탁기에 돌리니까 빨래가 얼마나 깨끗해졌는지 몰라. 배고프니? 아빠가 간식 만들어줄까? 아빠가 부엌에 가신 사이 덕이는 빨랫감을 물끄러미 바라봤어요. 아주 좋은 생각이 났거든요. 세수하고 목욕하기 귀찮은데 세탁기에 들어갔다 나오면 얼마나 편할까? 나도 세탁기에 들어가야겠다. 덕이는 세탁기 앞으로 달려갔어요. 문이 활짝 열린 세탁기는 꼭 덕이를 기다리고 있는 것 같았어요. 향기 나는 비누를 조금 넣고 이제 내가 들어가면 되지롱. 나는 이제 깨끗해질 거야. 덕이가 세탁기 안으로 들어가 문을 닫으려는 그 순간 아빠가 깜짝 놀라 달려왔어요. 아니, 덕이야, 왜 세탁기 안에 들어가 있어? 아빠, 있잖아요. 저도 깨끗해지고 싶어서 여기로 들어왔어요. 여기에 들어오면 그냥 세탁기가 저를 깨끗하게 해줄 거 아니에요. 저 똑똑하죠? 아이고, 덕이야, 얼른 나와, 얼른. 아빠는 덕이를 세탁기 안에서 꺼내주었어요. 덕이는 이해할 수 없었죠. 세탁기가 알아서 목욕을 시켜줄 건데 아빠는 왜 말리시는 걸까요? 아빠가 덕이에게 말씀하셨어요. 세탁기는 옷만 깨끗하게 해주는 거야. 사람이 들어가면 정말 위험하단다. 크게 다칠 수도 있어. 그러니까 다시는 들어가면 안 돼. 약속, 응? 네, 약속. 잘못했어요, 아빠. 덕이는 세탁기에 사람이 들어가면 위험한 줄 몰랐어요. 하마터면 큰일 날 뻔했지 뭐예요? 덕이는 속으로 몰래 다짐했답니다. 나중에 커서 어른이 되면 꼭 사람용 세탁기를 만들겠다고요. 우리 친구들, 오늘 이야기는 어땠나요? 그럼 엘리는 더 재밌는 이야기로 돌아올게요.